వెల్కమ్ టు యాప్టిట్యూడ్ ఫర్ యూ. సో ఈరోజు వీడియోలో ట్రిక్ 27 గురించి మాట్లాడుకుందాం. మన వీడియోలో మన ఇంపార్టెంట్ ప్రాబ్లమ్స్ గురించి మాట్లాడుకుందాం. సో త్వరలోనే ఆర్ఆర్బి ఎన్టీపీసీ, ఆర్ఆర్బి గ్రూప్ డి అండ్ ఎస్ఎస్సి ఎగ్జామ్స్ ఇవన్నీ కండక్ట్ చేయడానికి అయితే రెడీ అవుతున్నది. సో ఈ టైంలో మనం కాన్సన్ట్రేట్ చేసుకొని ఇంకా ఎక్కువ ప్రాబ్లమ్స్ నేర్చుకోవడం, షార్ట్ కట్స్ నేర్చుకోవడం వల్ల చాలా ఈజీ అవుతుంది సో క్రాక్ చేయడం. సో ఫ్రెండ్స్, సో టాపిక్లోకి వెళ్ళిపోదాం. అంతకంటే ముందు కొత్తగా ఛానల్ చూసిన వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి, అలాగే షేర్ చేయండి, కామెంట్స్ కూడా రాయండి. రైట్, దెన్ ప్రాబ్లం నెంబర్ 1 వచ్చేసి ఇఫ్ sin θ is equals to 4 cos 4 θ, సో θ in between 0 to 90 degrees, the value of θ is dash అన్నారు. సో ఆప్షన్స్ వచ్చేసి ఏ 15 degrees, బి 18 degrees, సి 30 degrees, డి 36 degrees అన్నారు. ఇక్కడ sin θ cos 4 θ ఇచ్చాడు. సో θ ప్లస్ 4 θ ఇన్ బిట్వీన్ 90 అంటే రెండింటిని 90 degreesకి ఈక్వల్ అనుకుంటాం. θ ప్లస్ 4 θ ఎంత అవుతుంది? 5 θ. 5 θ 90 అవుతాయి. అప్పుడు θ ఏమవుతుంది? 5 1s are 5 18. సో దేర్ ఫర్ θ వాల్యూ ఏమవుతుందంటే 18 degrees అవుతుంది. సో 18 degrees ఎక్కడైతే ఉంటే అది రైట్ ఆన్సర్. సో బి 18 degrees ఇచ్చాడు. సో బి ఈజ్ ద రైట్ ఆన్సర్. చూద్దాం ఇందులో నుంచి. ఇఫ్ tan 7 θ ఇంటూ tan 2 θ ఈజ్ ఈక్వల్స్ టు 1, దెన్ ద వాల్యూ ఆఫ్ tan 3 θ ఈజ్ ఈక్వల్స్ టు డాష్ అన్నాడు. సో ఆప్షన్స్ వచ్చేసి ఏ √3, బి 1 మైనస్ 1/√3, సి వచ్చేసి 1/√3, దెన్ డి వచ్చేసి -√3 ఇచ్చాడు. సో ఇక్కడ 7 θ 2 θ ఈజ్ ఈక్వల్స్ టు 1 అన్నాడు. సో 7 θ ప్లస్ 2 θ ఈజ్ ఈక్వల్స్ టు 90 degrees ఈక్వల్ చేసుకున్నాం. సో 7 θ ప్లస్ 2 θ అంటే 9 θ ఈజ్ ఈక్వల్స్ టు 90 degrees అంటే θ ఏమవుతుంది? 10 degrees అవుతుంది. సో θ ఈజ్ 10 degrees. ఓకే, మనకు వచ్చేసింది. బట్ ఇక్కడ ఏం అడుగుతున్నాడు? tan 3 θ అన్నాడు. సో tan 3 θ, సో tan 3 ఇంటూ 10 అంటే వచ్చేసి ఏమవుతుంది? tan 30 degrees. tan 30 degrees అంటే మనకు తెలిసిందే. tan 30 అంటే 1/√3 అవుతుంది. సో 1/√3 ఎక్కడ ఉంటుంది? సో సి 1/√3. సో -1/√3 కూడా ఇచ్చాడు. సో ఆన్సర్ వచ్చేసి మనకు 1d ప్లస్ 1/√3. దెన్ ద ఆప్షన్ ఈజ్ సి ఈజ్ రైట్. నెక్స్ట్ థర్డ్ క్వశ్చన్ చూద్దాం ఫ్రెండ్స్. ఇఫ్ tan θ ఈజ్ ఈక్వల్ టు 3 cot θ, దెన్ θ ఈజ్ ఈక్వల్ టు డాష్ అంటాడు. సో ఆప్షన్స్ ఇచ్చేసి ఏ 30, బి 60, సి 45, డి 90 అన్నాడు. రైట్. సో ఇక్కడ tan θ ఈజ్ ఈక్వల్స్ టు 3 cot θ అన్నాడు కదా. సో ఇప్పుడు ఏం చేస్తున్నా అంటే tan θ బై cot θ తీసుకున్నాడు. cot ఇట్ వచ్చేసి 3 అవుతుంది. సో tan θ బై cot θ అంటే దీన్ని రాసుకోవచ్చు. దీన్ని tan స్క్వేర్ θ ఈజ్ ఈక్వల్స్ టు 3 అవుతుంది. దెన్ tan θ ఏమవుతుంది? √3 అవుతుంది. tan స్క్వేర్ θ 3 అయితే tan θ ఏమవుతుంది? దెన్ √3 వాల్యూ ఎప్పుడు వస్తుంది? 30 degrees అయినప్పుడు వస్తుంది. సారీ, 60 degrees అయినప్పుడు వస్తుంది. 60 degrees అయినప్పుడు tan 60 degrees అయినప్పుడు √3 వాల్యూ వస్తుంది. tan 60 ఎక్కడ ఉందంటే బి 60 degrees. దెన్ ఆప్షన్ ఈజ్ బి. రైట్. θ వాల్యూ ఎంత అవుతుంది ఎప్పుడు అంటే 60 degrees అవుతుంది. ఓకే ఫ్రెండ్స్, సో నెక్స్ట్ వీడియోలో ఇలాంటి ట్రిక్స్ ఇంకా కొన్ని మాట్లాడుకుందాం. అంతవరకు సో ఇప్పటివరకు అయితే 60 వీడియోస్, మోర్ దెన్ 60, అటు ఇటుగా 60, మోర్ దెన్ 60 వీడియోస్ అప్లోడ్ చేయడం జరిగింది ఇదే ఛానల్లో. ఒకసారి అన్ని ఏవైతే వీడియోస్ ఉన్నాయో అన్నీ యూజ్ఫుల్ అయ్యే వీడియోస్, సో అన్నీ ఒకసారి చూడండి. అలాగే కొత్తగా చూసిన వాళ్ళు సబ్స్క్రైబ్ చేసుకొని అలాగే షేర్ చేయండి, కామెంట్స్ కూడా పంపించండి ఫ్రెండ్స్. థ్యాంక్ యూ. హ్యావ్ ఎ నైస్ డే.